요정나라 옛날 옛날에 작은 요정이 살았어요. 요정의 머리는 짧은 데다 삐죽빼죽 뾰족했어요. 길고 꼬불꼬불한 곱슬머리면 좋겠어. 작은 요정이 말했어요. 작은 요정은 친한 친구인 큰 요정을 만나러 왔어요. 너의 소원은 내가 들어줄게 큰 요정이 말했어요. 큰 요정은 두둥실 춤추듯 올라갔어. 큰 요정은 두둥실 춤추듯 내려왔어요. 공중에 거꾸로 떠서 발은 하늘에 머리는 땅에 두고 빙글빙글 뱅글뱅글 돌았어요. 더 빨리 더 빨리 자꾸만 빨리 핑핑 돌고 팽팽 돌아 얍 소리와 함께 요수를 부렸어요. 펑 엄마야! 작은 요정 머리 좀 보세요. 커다란 초록색 뭉치가 되었어요. 으아악! 작은 요정은 비명을 질렀어요. 무슨 짓을 한 거야? 작은 요정이 말했어요. 작은 요정은 붕붕붕 올라갔어요. 작은 요정은 붕붕붕 내려왔어요. 빙글빙글 뱅글뱅글 돌았어요. 더 빨리 더 빨리 자꾸만 빨리 핑핑 돌고 팽팽 돌아 얍 소리와 함께 요수를 부렸어요. 펑 엄마야! 큰 요정의 머리는 뾰족뾰족 초록색 까치집이 되어버렸어요. 큰 요정이 비명을 질렀어요. 무슨 짓을 한 거야? 큰 요정이 크게 소리쳤어요. 그렇게 나쁘진 않아. 난 그 머리가 마음에 드는데 뭘 그래? 작은 요정은 깔깔거리며 말했어요. 고마워. 고맙다고. 큰 요정이 말했어요. 그러고는 울음을 터뜨렸어요. 있잖아. 사실은 나도 내 머리가 마음에 안 들어. 작은 요정이 말했어요. 머리를 이렇게 하고 싶지 않았어. 정말. 나도 전에 하고 다녔던 머리 모양을 갖고 싶어. 큰 요정이 말했어요. 알았어. 우리 둘 다 다시 한번 요수를 부려 고쳐보자. 작은 요정이 말했어요. 그래서 두 요정은 두둥실 붕붕붕 올라가고 두둥실 붕붕붕 내려왔어요. 그러고는 빙글빙글 뱅글뱅글 둘이 함께 돌았어요. 더 빨리 더 빨리 더 빨리 자꾸만 빨리. 핑핑 돌고 팽팽 돌아 얍 소리와 함께 요수를 부렸어요. 펑. 큰 요정은 예전과 똑같이 까맣고 구불구불한 긴머리가 되었어요. 작은 요정은 소원대로 길고 꼬불꼬불한 곱슬머리가 되었어요. 작은 요정이랑 큰 요정은 언덕을 오르락내리락 하며 춤을 추었죠. 그리고 깔깔 웃으면서 집으로 돌아갔답니다. 내가 너의 코를 좀 더 길게 해주면 어떻겠니? 작은 요정이 말했어요. 난 너의 엉덩이를 더 크고 예쁘게 만들어줄 수도 있어. 큰 요정이 말했어요. 그리고 행복한 요정나라 이야기는 끝이 났어요.